మొన్న అమ్మ ఊరు నుండి వచ్చినప్పుడు జున్ను పాలు తీసుకొచ్చారు. అయితే ఉదయ్ బర్త్డేకి జున్ను చేశాను. చాలా టేస్టీగా వచ్చింది. జున్ను పర్ఫెక్ట్గా అయ్యిందో లేదో తెలుసుకోవడానికి ఇలా నైఫ్తో చెక్ చేసుకుంటే సరిపోతుంది. నైఫ్కి అంటుకోకుండా ఉంది అనుకుంటే జున్ను బాగా ఉడికిందని అర్థం అనమాట. వాటర్ కూడా వచ్చింది, పైకి వచ్చింది అనుకుంటే మనకి జున్ను అనేది బాగా కుక్ అయినట్టు అర్థం. జున్ను చాలా ఈజీగా అయిపోయే రెసిపీ అనమాట. అయితే నాకు తెలిసి జున్ను అందరికీ ఇష్టమే, కానీ ఎక్కువ తినకూడదు, వాతం చేస్తుంది. చిన్నపిల్లలు, బాలింతలు, గర్భవతులు, ఆరోగ్యం బాలేని వారు జున్ను అస్సలు తినకూడదు. ఫైనల్లీ జున్ను అయితే రెడీ అయిపోయింది. చాలా మంది జున్ను చేసినప్పుడు షుగర్ వేసి కూడా చేస్తారు. షుగర్ కంటే బెల్లం వేసుకుంటే చాలా బాగుంటుంది అనమాట. సో ఈ విధంగా చక్కగా రెడీ అయిపోయింది. మనం కూల్ అయిన తర్వాత చక్కగా ఫ్రిడ్జ్లో పెట్టుకుంటే ఒక కేక్ లాగా అయిపోతుంది అనమాట. సో ఫైనల్లీ ఇలా వచ్చింది. నేను టేస్ట్ కూడా చేసి చెప్తున్నాను. అండ్ టేస్ట్ అయితే అల్టిమేట్ ఉందండి, చాలా టేస్టీగా ఉంది. ఫుల్ వీడియో మీరు చూడాలనుకుంటే యూట్యూబ్లో ఉంది, ఒకసారి చెక్ చేయండి. మన ఛానల్కి వెళ్ళి కూడా చాలా ఈజీగా ఈ రెసిపీ తయారు చేసేసుకోవచ్చు. థ్యాంక్ యూ ఫర్ వాచింగ్.